నేను మీ కేఎస్ నాయుడు. కేఎస్ నాయుడు సైతం ప్రశ్నిస్తా యూట్యూబ్ ఛానల్కి స్వాగతం. ఒక విషయం అయితే చెప్పాలనుకున్నా వైసీపీ సంబంధించిన అధినేతకు జగన్మోహన్ రెడ్డి గారు, మీరు మీకు ప్రతిపక్షం లేకపోయినా కూడా మీరు ఎమ్మెల్యే స్థాయిలో ఉన్న ఒక పార్టీకి అధిపతి, చీఫ్. మీరు అసెంబ్లీకి వెళ్ళి ప్రజా సమస్యలు ప్లస్ ప్రభుత్వం చేస్తున్నటువంటి లోటుపాట్లు లేకపోతే ఏదన్నా రాంగ్ డిసిషన్స్ ఏదన్నా ఉంటే మీరు ప్రశ్నించే హక్కు ఉంది. ఎందుకంటే శాసనసభలో ప్రశ్నించడం వేరు, ప్రజాక్షేత్రంలో ప్రశ్నించడం వేరు. సో కాబట్టి మీరు ఈ ఈగోలు అన్నీ పక్కన పెట్టేసి ప్రజల కోసం మీరు శాసనసభకు వెళ్ళి ప్రజల తరఫున మీ సమస్యలు ప్రజల యొక్క సమస్యలను ప్రభుత్వం దృష్టికి తీసుకురాగలిగితే మంచిది. కాబట్టి మా సలహా ఏంటంటే శాసనసభకు వెళ్ళాలి, ప్రభుత్వాన్ని విమర్శించాలి.